ทักทายสบายดีเอฟซีเบิดสู่คู่สู่คนเนาะ สบายดีตอนแลงๆ ทุกคน มื้อนี้กะยังอยู่ป่าคือเก่าทุกคนเอ้ย มื้อนี้กะเป็นมื้อแรกนะ กะว่าได้นะ เพราะว่ามื้อวานนี้เฮามากะค่ำกะมืดเลย กะยังบ่ทันได้ออกไปหาอยู่หากินทางใดเนาะ ตกมายามแลงๆ บาดนี้ หลังจากที่ว่านายพรานรอทีมงานใหญ่เฮามากะมาบ่ทันได้ฮอดทุกคน ว่าสิเป็นพวกพรานเฮียง หรือว่าพรานทองแท้ พรานมองเนาะ ยังเดินทางมาบ่ทันฮอด มาแลงๆ บาดนี้นายพรานก็สิมุ่งหน้าขึ้นจ่ายภูคือเก่าทุกคน พุ้นแหละ ไปหาลาดแลงพุ้นแหละ ไปทางอันลวงแหวเฮานะ คาดว่ามื้ออื่นเช้านี่นายพรานก็สิจอบเบิ่งกับดักเฮาเนาะ แล้วก็จั่งสิอันลัดเช้ามาเลยเนาะ เพราะว่าตอนนี้ก็พรานกุ้งกับอันพรานเผิงเพิ่นก็ไปหางุมปลากังนะ นายพรานบ่ได้ออกไปนำเพิ่นดอก เพราะว่าอยากออกไปลาดแลงเนาะ ไป บัดนี้สิโชคสิหมานอิหยังก็ไปเบิ่งนำกันในอันนี้แลงมื้อนี้เนาะ พุ้นแหละ ไปหาเลาะเบิ่งแถวจ่ายพู้น เทื่อว่าพ้ออันจุดที่ว่าสัตว์มันเที่ยวนะ พอได้นั่งดักมื้อแลงนี่ บางทีก็สิไต่ตาเนาะ แต่บางทีก็ถ้าว่าพ้อหม่องถืกใจก็นายพรานก็สินั่งดักคือเก่าแหละทุกคน ไป บัดนี้ จุดหลักๆ ที่ว่านายพรานหากินก็คือจ่ายภูอะเหล่าคือเก่าทุกคน นี่ ภูอะเหล่า ภูมัน ภูเหิบนี่แหละเนาะ ก็คือถิ่นนายพรานเอง มื้อนี้ออกไปสิแลงๆ แน่นะ เพราะว่าอันหลบน้องหมา น้องหมาอยากไปนำเนาะ เพื่อสิหลบน้องหมามาได้นี่ก็ โอ้ย ทุกคนเอ้ย ก็จนค่ำเลย มื้อนี้ออกค่ำอีหลีมื้อนี้ จักสิพ้ออันจุดนั่งดักจักบ่ได้ทุกคน เพราะว่าเฮาออกค่ำนะ น้องหมาก็บ่ไปนำแม่ทัพกุ้งก็ได้ คือว่ามันก็บ่เคยไปแน่ มักดำมักกาน ฟ้าฝนก็บ่ตกทุกคนเอ้ย เฮาเอาน้องหมาเฮามานี่กะบ่ทรงสิได้ขัวดอก ถ้าว่าฝนตกนี่กะยังมีโอกาสเนาะ เฮาสิหมานบักหางบักบ่ หรือว่าอันสัตว์อิหยังต่างๆ นะ พรานป่านี่กะแนมเห็นแต่เถียง บ่ทันได้ขึ้นมา พรานป่าก็ได้ สงสัยสิคาดำนา ทางนาลาวมีน้ำได้ ฝนตกดีเนาะ ทางนาลาว จ่ายภูก็ชันนะแท้ๆ ทุกคนเอ้ย หอบขึ้นเลย ในเที่ยวก่อนกะนายพรานกะพาทีมงานหาหมากเวอลงทางนี่แหละ โอ้ รอดตายเที่ยวก่อนนี่ก็ได้ คันเฮาบ่ไปขนาดนี้กะ มันกะบ่หมานทุกคนเอ้ย นี่กะนายพรานนี่กะสิปีนจ่ายขึ้นเนาะ วิดหลังแล้วกะสิไปลัดอยู่โซนเบื้องนะ โซนจ่ายภูเบื้องนะพู้นแหละ ไป ลุยต่อ ชันก็ลุยแหละ เชื่อจะได้ เฮามาหาเนาะทุกคน สัตว์เฮาก็บ่ได้ผูกไว้ได้ ไปจนสุดความสามารถพู้นแหละ ถ้าว่าเฮาหาอยู่ใกล้ๆ นี่ก็ สัตว์มันก็หลากหลาย เพราะว่าผู้คนนี่ก็หลายขึ้นมาหาอยู่หากินนี่ก็ได้ โอ้ย มึงติความสั่น สั่นหายกว่าหน้าผาก กระหอกทุกคน พู้น พู้น ไปแล้ว หอบขึ้นเลย บางหนึ่งนี่กระหอกเด้ แต่ว่านายพรานก็บ่ได้ถือลูกกระบังน้อยมานะ ถือลูกกระบังใหญ่ ทับก็บ่ได้กินมันดอกทุกคน ต่ำๆหนึ่ง บางหนึ่งนี่ วิดแล้วบัดนี้ โอ้ มีแฮงเด้ พู้นแหละ มุ่งหน้าไปจ่ายภูเบื้องนั่นเนาะ นี่ จ่ายตัวนี้แหละ นายพรานสิลงไปดักเนาะ ในค่ำคืนมื้อนี้ มันก็เป็นจ่ายหน้าผาเลิกนะทุกคนเอ้ย เงียบกริบเลย ผู้คนก็ส่วนใหญ่ก็สิมาบ่ฮอดจุดนี้เนาะ เพราะว่ามันเป็นหุบเขาลึกนะ ตะเว็นก็เริ่มอยากลับปลายไม้แหละทุกคนเอ้ย ไป บัดนี้ เร่งหาทางลงจ่ายหน้าผาได้ เพื่อสิว่าไปซอกหาแหล่งที่ว่าสัตว์มันเที่ยวนั่นแหละเนาะ ขาดไปจนได้ทุกคน หม่องหนึ่งนี่หมากทอกทุกคน หมากทอก มันเพิ่งตื่นแต่นอนเลย นายพรานได้ยินแต่รหัสมันค้างใส่หม่องหนึ่งนี่ หมุนขึ้นมานำก็บ่ทัน นี่ มุงมันนอน ยังอุ่นๆ หนึ่ง โอ้ย แล้วไปพุ้นเลยทุกคนเอ้ย พลาดแล้ววันนี้ นายเด้ คิดว่าสิมานั่งดักอยู่นี่ไง มันมานอนอยู่กองขี้หินนี่เนาะ บ่จักหลายแล้วบัดนี้ทุกคนเอ้ย จักสิไปดักทางใดบัดนี้ ค่ำมืดแล้ว ข้างหึ่นๆ ไปเลย ค่ำก็พอค่ำเลยทุกคน มีแต่ว่านายพรานก็สิหาซอกบ่องนั่งแถวนี้เลยนะ นั่งแถวบริเวณใกล้ๆ นี่แหละ เทื่อว่ามันหลบมาอีกนะ เออ น่าสิได้อีหลี เฮาบ่ได้ยินรหัสมัน ที่จริงมันนอนอยู่นี่เนาะ มันบ่ได้ตีงนะ นายพรานเพิ่นนั่ง นายพรานเพิ่นย่างอยู่จ่ายลุ่ม พอดีมันได้ยินรหัสนายพราน แล้วก็ค้างใส่ เออ เออ แล้วก็ไปเลย ไปหาหม่องนั่งบัดนี้ ค่ำแล้ว นี่ มีแต่ซอมมันเที่ยวเบิดแถวนี่ สกะแปนไปเบิดเลย พุ้น จ่ายลุ่มก็มีทุกคน หาหม่องผูกอูก็บ่มีได้ แต่ว่านายพรานนี่สิขึ้นดักอยู่งูหินตัวนี้เนาะ อยู่เทิงหลังงูหินตัวนี้ ตอนนี้มันก็ค่ำแล้ว ไป มันพอขึ้นได้อยู่บ่ฮูนนี่ ขึ้นไปเบิ่งก่อน นั่งบ่ได้ท่านทุกคนเอ้ย ขึ้นมาก้อนหินแล้วก็อยู่เทิงนี่มันหกไปด้วยหญ้า หญ้าเพิ่นหญ้าหยังต่างๆ คล้ายๆ เสียงรหัส เอ้า มีแต่ว่านายพรานก็สิไปหาจุดใหม่นะ หม่องนี้นั่งบ่ได้แล้วมันหกทุกคน นี่ เบิ่งติทุกคน จักเที่ยวบ่เที่ยว ความแปนของมัน มาหกมาทูอยู่แถวนี้เนาะ แปนไปเบิดเลย โอ้ มีแต่ว่านายพรานก็สิขึ้นผูกอูอยู่เทิงต้นไม้ต้นนี้แหละเนาะ มื้อนี้ดักจนเบิดคืนซอดแจ้งมื้อนี้เนาะ มื้ออื่นเช้าจั่งสิลัดเช้าเมือ พุ้น ขึ้นไปผูกอยู่เทิงสูงๆ พุ้นแหละ พุ้น ผูกอูแล้วเป็นที่เรียบร้อยเลยทุกคน พอดีค่ำนะ พอดีมืดสลิวนะ บัดนี้มีแต่ว่ารอเวลาทุกคนเอ้ย บางหนึ่งนี่กะพอเนาะ บางหนึ่งนี่ก็ตื่นไปแหละ โอ้ ช่วงนี้พวมกำลังได้ เวลาสัตว์เที่ยวช่วงนี้เนาะ มีแต่ว่านายพรานนี่ก็สิขออยู่ในความสงบเนาะ เทื่อว่าสัตว์มันเที่ยวมันหยังนี่ก็พอได้ยินรหัสมันนะทุกคน เอาเป็นว่า ถ้าว่าบ่มีเหตุการณ์อิหยังเกิดขึ้นก็มีแต่ว่าพ้อกันมื้ออื่นเช้าทุกคน อยู่บ่ได้แล้วทุกคน ไปจักฝนจักลมมาแล้วบัดนี้ พรานก็สิแก้อูไปหาซอกถ้ำอยู่ก่อนบัดนี้ ฝนมาแล้ว มื้อนี้จิบจับแล้วบัดนี้ ลมก็แฮงคัก อยู่บ่ได้แล้ว ไปก่อน ไปก่อน มาแล้ว มาแล้ว พุ้น เอ้า ฮู้ หาซ่อนฝนอยู่ไสได้บาดนี้ ไปทางใดบ่ทันแหละทุกคนเอ้ย ฮะ อันนี้ หาถ้ำก็บ่เห็น นี่แหละ สิพอได้ซ่อนแต่ดืบหินน้อยๆ นี่แหละทุกคนเอ้ย นี่ ย่านล้มเด้ เฮาบ่กล้าออกไป เพราะว่ามันเป็นป่าตึบเด้ พุ้น ล้มพุ้น พุ้น นี่แหละ สิเพิ่งหินหน่อยๆ นี่เนาะ โอ้ย บาดนี่สิได้นั่งขดอยู่นี่เบิดคืนเลยทุกคนเอ้ย อืออา อืออา ฝนก็ได้ พวกนั่งพกแบบว่าได้ที่ดีได้ทุกคนเอ้ย ถ้าว่าฝนบ่ตกนี่ก็มีลุ้นอยู่ดอกเนาะ ในค่ำคืนนี้ น่าเสียดายได้ฝนมาไล่ก่อน บ่ลงก็บ่ได้ ทั้งฝนทั้งลมเนี่ยว่ะ แต่ว่าเฮาก็ยังโชคดีได้ ลงมาใกล้ๆ นี่ก็มีเงิมหินหน่อยๆ เนาะ พอได้เพิ่งฝน ก็สั่นเปียกแล้วมื้อนี้ สิสั่นหนาวอยู่ไสแล้วมื้อนี้ แต่ก็บ่แน่นะ ถ้าว่าตกแฮงนี่ก็คือสิเปียกแหละ เพราะว่าถ้ำมันก็น้อยๆ โอ้ย มาแล้ว มาแล้วบาดนี้ หาสินั่งขดอยู่นี่แหละทุกคนเอ้ย แจ้งหูแจ้งตาแล้วทุกคนเอ้ย คืนนี้ก็บ่ฟ้าบ่ฝนหยังวะ เอ้ย บ่ลงมาก็บ่ได้ ย่านลม ลมก็แฮง ฝนก็บ่แฮงปานใดดอกคืนนี้ ถ้าว่าฝนแฮงนี่นายพรานก็คือสิเปียกแล้วแหละเนาะ อันนี้ก็ ถ้าว่าเฮาอยู่กลางแจ้งนี่อาจสิเปียกนะ ดีแน่แต่ว่ามีบ่อนถ้ำว่าบักเวอมันซ่อน นายพรานก็มาซ่อนนี่เนาะ ไป บาดนี้ แจ้งแล้วก็มีแต่ว่านายพรานก็สิหาเลาะเบิ่งกับดักเฮาหั้นแหละเนาะ เพราะว่าอันนั้น เฮาก็ยังบ่ทันได้ยามกับดักนะ แต่มางวดก่อนพุ้นแหละเนาะ ใส่ปลาไว้ ไป ไปหาเลาะส่องเบิ่ง เทื่อว่าโชคว่าหมาน ตกกับใบตองบ่ซุ่มซะนะ ฝนก็ได้ คอยเลาะไปนี่แหละ เลียบจ่ายนี่เนาะ เทื่อว่าเฮาพ้อ เทื่อว่าพ้อบักเวอนะ ย่านว่ามันเลาะจ่ายยามเช้าก็มีเนาะ พี้ แถวนี้ก็มีแต่หม่องบักเวอนอน แถวนี้ก็ได้ เป็นหม่อง เป็นหม่องเลย ตอนนี้เฮาก็มาฮอดจุดที่ว่าเฮาวางกับดักหลังแรกแล้วนะ ยังคือเก่าทุกคน ยังบ่ทันทำงานนะ อันนี้ ยังเหมือนเดิมเนาะ มันทางก็แปนคัก แต่ว่ายังบ่ทันได้เที่ยวนะ น่าสิยังบ่ทันได้วิดกิน มันก็น่าสิยังบ่ทันได้เบิดกินเนาะ กินที่เฮาขุดดิน กินพวกเฮาเกือแถวนี้แหละเนาะ เกือใส่กับดักแถวนี้ บักเวอมันเลยบ่เที่ยวนะ ไปจอบเบิ่งอีกหลังต่อไป จั่งใดแหละคือบ่เที่ยว บาดนี้ งานเข้าแล้วทุกคนเอ้ย โดนขโมยไปแล้ว โอ้ แม่นผู้ใดเด้มาขโมยกับดักเฮาบาดนี้ แหม นี่ทุกคน ยังเหลือแต่คุ้มเป่า แล้วเข้าไปแล้ว โอ้ ซาเบิ่งร่องรอยนี่ มันนี่ก็บ่ทันได้ถืกสัตว์ดอก ถ้าว่าถืกสัตว์นี่มันสิแตกถีบเบิดแถวนี้เนาะ นี่บ่เห็นฮอยที่ว่ามันสัตว์ดินสัตว์หยัง นี่แม่นคนเอาทุกคน คนเขาสิมาเหยียบบ่ หรือว่าหมาเขามาเหยียบแล้วเขาปลดเอา แล้วสาดบาดนี้ โอ้ย กับดักก็เอาเข้ากันบาดนี้ แล้ว หายไปแล้วหลังหนึ่งทุกคนเอ้ย โอ้ ทีมงานใดเดสิมาเอา แล้ว นี่ วางกับพานทองแท้มื้อนะ วางนี่ เขาเอาไปแล้วบาดนี้ ไป บาดนี้ สินำคืนก็บ่ได้แล้วแหละ มีแต่ว่าเฮาก็สิไปหาตัวใหม่อีกเนาะ ไปจอบเบิ่งกับดักหลังใหม่อีกนะ ตอนนี้ก็ ตัวที่ว่านายพรานวางกับนายพรานทองแท้นี่ ยังอีกหลังหนึ่งทุกคน พุ้นแหละ ต่อหน้าพุ้น โอ้ย นี่ วางก็บ่ห่างกันดอก เห็นแต่ฮอยเขาถางไม้ไปนี่ เขาเอาไปเบิดแล้วบ่จักเด้ เห็นแต่พอดเขาเที่ยว นี่ หลังสุดท้ายก็ยังคือเก่าทุกคนเอ้ย ยังสภาพเดิม ฮะ บัดนี้ก็สิได้โค้งคืนทับแล้วบัดนี้เนาะ เลาะกลับนะ เออ โชคบ่ดีแหละคืนนี้ก็ได้ โอ้ย โชคบ่ดีแหละทุกคนเอ้ย มานั่งดักกับคนไล่ มายามกับดักกับคนลักไปอีก โอ้ บ่จักหลาย ไป คืนทับเฮา ย้านว่าอันทีมงานเฮาอยากออกไปหาเลาะขัวนะ ย้านเขาถ่า โชคบ่เข้าข้างแล้วบาดนี้ หิวข้าวเลยทุกคนเอ้ย อ้าย สวยเลย เกือบจะเข้า 9 โมงกว่าแล้วได้ ฮะ ยังบ่โชคบ่หมานอีหยัง มีแต่ว่าไปลุ้นนำทีมงานเฮาแหละ ทีมงานใหญ่ก็คือสิมาแหละ พวกพรานเฮียงพรานทองก็ได้ เนาะ มื้อวานนี้นายพรานออกมาก่อนนะ ย่านเพิ่นฮอดค่ำๆ เนาะ พวกพรานเฮี้ยงก็ได้ มีแต่ว่าไปเบิ่งนำทีมงานเฮาหั่นแหละ ก็หลายนายพรานอยู่ บ่ว่าสิเป็นพรานมอง พรานทองบ่ พรานสัญญาก็มาเนาะ รอบนี้ พรานเฮี้ยง พวกแม่ทัพกุ้ง แม่ทัพกุ้งนี่ก็จับคู่กับอันนายพรานเผิง เมื่อวานนี้เพิ่นก็ว่าเพิ่นพ้อเวอซุ่มนะ ในกลางดง พรานเผิงเพิ่นเว้า สงสัยสิไปลัดทางดงนั่นแหละ แม่ทัพกุ้งกับพรานเผิงก็ได้ ไป เจ้าบัดนี้ สวยเลย เพื่อสิได้อยู่ได้กินทุกคนเอ้ย หิวข้าวหิวน้ำ บางทีนี่ปีนภูปีนผา โอ้ นี่ พรานเฮี้ยงก็สงสัยขึ้นมานี่ นี่ จื่อรอยเท้าเพิ่นได้นี่ นี่ รอยเท้าพรานเฮี้ยง เพราะว่าเกิบแบบนี้ก็บ่มีไผมีดอก มีแต่เกิบพรานเฮี้ยงนั่นแหละ มาฮอดแล้วพรานเฮี้ยงก็ได้ สงสัยลงเมือแล้วมันสวยแล้วเบิ่งทรง ก็บ่ได้ยินเสียงกระบังอีหยังนะ จักสิมานหรือบ่มานแหละ ไปเบิ่ง มีเสียของเลย หนังมันอ่อน ได้หยังกินนายพราน ได้หยังกิน โอ้ อาหารเพียบพร้อม เออ มันต้องแนวนี้แหม ระดับมือพีซีพีมา มาแล้ว นึกว่าพรานใหญ่ไปถือกับดักเจ้าของ โอ้ ไผไปหื้อกับดักเฮา ไผสิได้หื้อ แน่ เขาเอาไปแล้วซะ แล้ว ถือหมูบ่จ้ะ บ่ได้เห็นถืออีหยังใดล่ะ แล้วมองได้เว้ย พู้นอยู่จ่ายบ่อนข่อยใส่กับอันพรานทอง พู้น โอ้ เขาไปขัวแล่นเขาเอาแล้ว โอ้ มีคนอยู่ เขาอยากมันถือมา เบิดสองหลัง เขาเอาเบิดสอง เออ ยังแต่โตอยู่กลางดง อยู่ด้านข้างหั่นมีคนพักมุ้งสีขาว ในถ้ำน้ำรอด ยังยิงนกกินบักไห้บ่นี่ บ่ พรานเฮี้ยงออกไปอันหาทาบกระหอกว่าของสาวนี่ เป็นหยัง แน่ บัดนี้ว่าสิได้จ้ำแจ่ว บ่หิวคือเก่าทุกคนเด้ โอ้ย กระดัก ยังไข่ทีมงานเฮามานกระหอก ไปหาพ่อโลดแล้ว จะดื้อมอนบ่จ้ะ ตัวนี้ใส่จังว่าใส่อยู่บนทางบ่จ้ะ เฮ็ดจังได๋นายพราน ลาบกระหอกนี่นะ โอ้ คือลาบหลายแท้อันนี้ ตู้ บ่เป็นตากินดอก เป็นได ฮะ มันเป็นได มันแสบ โอ้ย เอ้า บัดนี้พักผ่อนก่อนแป๊บหนึ่งทุกคนนะ จักหน่อยจังว่ากินข้าวกินน้ำแล้วจังสิหาทางไปต่ออีก มา บัดนี้กินข้าวเช้านำกัน มื้อนี้กะพาข้าวนี่กะถือว่าสมบูรณ์แบบเนาะ พาข้าวใหญ่ พาข้าวงามได้ บ่เฮาไปเอาน้ำสองคนหั่นนะ ผักหมี่สีซ้อมเฮามีครบชุด ผักหอมป่นเนาะ บ่แม่นมันต้องเตะบ่ ดีแน่แต่อันทีมงานเฮามาแต่อัน เตะเขาขึ้นหลังแล้ว บ้านวานนี่ เตยมีตัวน้อยแล้ว ถือเอาบักพริกผักหอมมาครบเนาะ ตาคำเตยได้ข่อย พอยามมื้อเช้ามาก็ไปยิงกระหอกมาก้อยบาดนี่ เอากินกินบาดนี่ จักเขาเห็นบ่จักน้องพราน ส่วนมากน้องแกะนะ บ่ ถ้าว่าน้องแกะมากลัว แต่ว่า บ่ มันถืกอะ มันมีร่องรอยติ บ่ บ่ถืก บ่ถืกหมา เขาตั้งเอาโลดกับดัก ยันถืกหมาถืกหยังเขา ปีกายของเฮาก็ได้เสียจักก็ได้หลัง อันแหละว่าเขามาเอาอีกปีกายเขาฮู้เด้ เขาเบิ่งนะ ร้อยปลาหมึกติด โอ้ย หมากเดียวก็พอแล้ว ใช่ล่ะ ปล่อยกันเนาะ เพราะเรื่องกินหมกพริกนี่แม่นแม่ทัพกุ้งเลย เปลือกแห้งเอาไปสามหลังสี่หลัง ตาย บ่ เอาไปผูกกล้วย เขาว่าแม่นบ่คน คืออะไรก็กิน เขาย่านคนหามา คำเตยเขาบ่เอา เขาคือสร้างทางไปเลย โอ้ย พวกหมาเห่าว่านนี่ที่ยิง ทางข้ามเขาเอาหมู ยิงไผ่เขากลัวในบ้านพุ่นเขาเห็นนุ่งห้องพุ่น ยิงปืนหาเอากันหา 2 บาท 3 บาท ว่ามึงยินบ่เขาโซกัน ตัวได้ยินอยู่บ่ แต่จังหวะน้องเตะคำเตยเข้ามาสิตุย ยิงอีหยัง เรื่องเอานี่นะ แม่น แต่บ่เรื่องเอาของ หรือว่ายิงแนวกิน คือเจ้ามาเห่า คือว่าหมู่ยิงแล่นบ่ หรือว่า คำเตยก็ว่าของพ่อมิวนะเนาะ เขาบ่เฮ็ด ออกไป เอาอีกก่อนเฮ้ย ช็อตหนึ่งทั้ง จำเชือกบ่ว่า คันแบบนี้มีแต่เปรี้ยว ไปเรียนก็ออกเลย มึงติดแต่งเลิกแล้ว ให้ไปว่าสาวใส่ สาวใส่ คือว่า เบิดเวลาแล้ว ไปซื้อแล้วนะ เบิดเวลาแล้ว เช้ากินข้าว เบิดเวลา เบิดเวลา ก็ได้แม่นบ่ บาดนี้กินข้าวกินน้ำแล้ว ทีมงานเฮาก็กะเกียมเครื่องของ สิย้ายทัพมื้อนี้ มารวมตัวกันแล้วก็สิย้ายทัพเนาะ พุ้นแหละ ย้ายไปโคกทำไฮ่พุ้นมื้อนี้ ย้ายไปนำสัตว์นั่นแหละทุกคนเอ้ย เพราะว่าผู้ใดมาก็มาพักแต่แถวนี่เนาะ สัตว์มันก็อยากพายแน่ เอาไปมันเบิดเด้อเครื่องของเฮา ตัวนั้นจะคู่ปืนข่อย แม่นนั่นแหละ เสื่อมหัวตะปู แล้วพันทองย้ายจนฮอดมื้อเมือบ่หรือจังใดเดี๋ยวนี้ ย้ายจนฮอดมื้อเมือบ่หรือจังใด เออ กับประมาณคืนสองคืนนี่นะ ประมาณนี้ บ่ กะสาเอาไปที่จะ เอาไปเท่าที่จำเป็นเด้อ แม่น เครื่องของเฮา สองคืนเนาะ อยู่หั่นเนาะ อย่างเฮิงเนาะ โอ้ย มีอยู่บ่แล้ว อ่ะ บัดนี้เดินทางมาฮอดนี้นายพรานเองก็สิปิดคลิปไว้เพียงเท่านี้เนาะ ไว้พ้อกันใหม่ในคลิปหน้านะ ก็คือคลิปย้ายทัพทุกคน